వెల్కమ్ టు జీసస్. లూకా 17:5. మా విశ్వాసమును వృద్ధిపరచమని అపోస్తలులు ప్రభుతో చెప్పడం జరిగింది. విశ్వాస యాత్రలో విశ్వాస సంబంధమైనటువంటి జీవితంలో అనుదినము విశ్వాసమును సాధన చేయాలి. ప్రభు చెప్పారు, ఆవగింజంత విశ్వాసం ఉంటే అసాధ్యమైనది ఏదీ లేదని తెలియజేయడం జరిగింది. సురోఫెనిక స్త్రీ పట్టుదలతో తన కుమార్తె విషయమే ప్రభు దగ్గర మొరపెట్టి స్వస్థత, విడుదల పొందుకోవటం జరిగింది. శతాధిపతి కూడా తన దాసుడు పక్షవాయు రోగంతో బాధపడుతూ ఉన్నప్పుడు అద్భుతమైన రీతిగా విశ్వాసం ద్వారా స్వస్థత పొందుకోవడం జరిగింది. గుడ్డివాడు పట్టుదలతో విశ్వాసం కలిగి స్వస్థత పొందడం జరిగింది. దానియేలు అనుదినము దేవునికి సన్నిధానంలో విశ్వాసంతో ప్రార్థన చేయడం చేత సింహాల గుహ నుంచి సురక్షితంగా తప్పించబడడం జరిగింది. సో విశ్వాసమే విజయానికి నాంది. హల్లెలూయా.